새로운 스크립트, 여기 주목해주세요. 타닥타닥 불멍 감성. 올겨울 무쇠 주물난로로 따뜻하게 보내세요. 아무리 난방해도 난방비만 새는 우풍 때문에 고민이셨죠? 잦은 고장과 연기 누출로 불안했던 난로에 지치셨다면 이제 걱정 마세요. FS200 주물난로가 해답입니다. 견고한 무쇠 주물 재질로 압도적인 내구성과 뛰어난 보온성을 자랑합니다. 한번 달궈지면 온종일 따뜻하니 난방비 걱정은 이제 그만하세요. 정교한 마감으로 연기 걱정 없이 쾌적하고 안전하게 사용하실 수 있습니다. 강력한 화력으로 어떤 공간이든 빠르게 훈훈하게 채워드립니다. 여기에 불멍 감성까지 더해 완벽한 겨울을 선사합니다. 올겨울이 주물난로 하나로 따뜻함, 감성, 경제성까지 모두 누리세요.